আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আশা করি আপনারা সকল ভালা আছইন। আইজগু আরো একটা ভিডিও আপনাদের লগে শেয়ার করিয়ার। ঘরো বানাইল কিছু তান্দুরি চিকেনর লেগ, ড্রামস্টিক যেটা ওটা, ও দেখরানি, আর কিছু লাম চপ, বুঝছইন, ঘরো আভনর মাঝে বানানি অইছে। ইটা শেয়ার করি না যেন রেসিপি কিলা কিতা দেওয়া অইছে, ইটা তো আর যতবার ভিডিও দেখছইন, জাস্ট ফাইনালি দেখতে কিলা লাগের। মশলা উসলা দিয়া ইটা একদিন আগে থোয়া অইছে, তো মশলা উসলা মুরগর মাঝে হামাইছে, আর একটু আগে আভনর মাঝে বানানি অইছে। সেইম লাম চপও একদিন আগে মশলা দিয়া থোয়া অইছে, আর বাদে আইজগু বানানি অইছে, বুঝছইন নি কিতা? আর পিয়াজও আজকে কিছু ফ্রাই করিয়া বাদে দিয়া এগুরে আর কি আরো ডিলিশিয়াস বানানি অইছে। সো দেখতে কিলা লাগের, আমার লব বাইয়ে পড়ের, আমি খাওয়াত লাগি যাইমু। আপনাদের লগে কুইকলি শেয়ার করলাম, বুঝছইন নি? তো আশা করি আপনারা ভালা আছইন, ভালা থাকতা। আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।